됐습니다. 집에서 먹자. 집에서 먹자. 그 사람이라고 그 사람 중에 자기 이력서를 넣어놨을 거야. 넣어놨는데 뒤에 대만. 오, 소고기 냄새. 우리 야채 갖고 온 거는 삼겹살 먹을 때 먹으려고 야채 갖고 온 거지? 그거는. 야채는 안 익었어. 이거 괜찮을까? 버섯? 버섯 익은 거 같은데? 이 정도면 익은 거 아니야? 불멍하러 가서 장장 한 박스 이거 갖고 가면은 엄청 오래 떼겠다. 아, 그래? 누나 3시부터 뗐을까? 아, 4시간 됐네. 맞아. 야,